receipt，發票。發票兩隻月對獎得著。二，加，加罰，加50個銀分你。三，減，減罰，這盤添忒多，減兜分你好無？四，賣，這玩具無麼个生趣，賣無人愛，賣忒。五，買，這禮拜咖啡買一送一。六，票，車票愛袋好，毋見忒就麻煩咧。你个電影票放哪去咧？七，先生，做先生愛有耐心，去醫院分先生看。